구독, 좋아요 부탁드립니다. 저기 괜찮아? 괜찮아? 어이구 피곤해. 어이구. 아침에도 피곤하고 저녁에도 피곤하고 오늘 하루 온종일 피곤해. 만져줘? 엄마 이래야 되는데? 만져줘. 엄마. 잠깐만, 이것만 하고. 알지? X만 만져? 이러지 말고. 됐지만 만져? 알았지? 그리고 이거 우리 강아지. 안돼, 엄마 이건 빼지. 아주 프로 방해꾼이시구만. 응? 방해꾼. 꼬꼬 어디가? 꼬꼬 어디가? 꼬꼬 어디 가는 길이야? 안돼. 다 지워지지 그러면. 야, 엄마 반지 가져가지 마. 야, 엄마 반지 가져가지 마. 마셔. 갑자기 뽀샤시 찌찌냈네. 뽀샤. 아무거나 누르면 안 돼. 이거 좋아.